由澳門海旋門餐飲總顧問蘇偉良師傅為紀念澳門回歸而匠心創作嘅荷花宴，迎嚟25週年。我哋就用一個荷花再弄賀銀禧呢個主題，我哋做一個紀念我哋25年嘅回歸，亦都25年嘅荷花宴咁樣。今年我哋大膽啲咧，用咗啲其他嘅元素啦，譬如今年我哋有一個無花果葉蒸一個乾坤雞咁樣，咁呢個一個大啲嘅突破啦，因為用咗其他嘅唔同品種嘅菜。海旋軒特別呈現海旋銀禧荷花宴，用8道精緻美饌以至慶典。荷花再弄賀銀禧，犬禮蛋糕為荷花宴獻上銀禧祝福。金池月色映荷塘，皎潔月光灑於荷塘之上，波光粼粼間流露詩意安然之美。雙花蓮雲明順雨，揭開荷葉及無花果葉嘅瞬間，香氣四溢。五彩繽紛落玉盤，一粒璀璨嘅珍珠細落盤中，多層風味漸次綻放。鴛鴦戲水何辭艷，漂浮碧波中嘅蓮花，寓意年年好景。荷香不斷八方來，香韻悠遠，延續25載像心傳承。銀禧高唱荷花頌，荷塘盛開嘅粉紅荷花微波蕩漾。荷花吐豔競芬芳，為海旋銀禧荷花宴畫上圓滿而優雅嘅句號。由即日起至2025年8月，可預訂荷花宴，一齊品味呢一場詩意安然嘅荷香雅宴，共賀荷花宴銀禧之年嘅喜慶時刻。